여러분이 궁금해하시는 랭킹 9. 오늘은 한국 야구 역대 최고의 타자 9명을 뽑아봤습니다. 9위 이대호, 8위 이만수, 7위 백인천, 6위 양준혁, 5위 최정, 4위 이종범, 3위 장종훈, 2위 추신수, 1위 이승엽. 라이온 킹이라는 별명처럼 KBO 리그를 대표하는 홈런 타자로 한국 최다 홈런 경신대는 잠자리채 열풍이 불기도 했습니다. 오늘은 이렇게 한국 야구의 전설적인 타자 9명을 소개해드렸습니다. 댓글로 여러분의 생각을 남겨주세요.